އަޅުގަނޑުމެން އިއްޔެ މި ފާހަގަކުރީ ދިވެހި ބަހުގެ ދުވަހުގެ ގޮތުގަ. ދެން ދިވެހި ބަހު ދުވަހުގެ ގޮތުގަ މި ފާހަގަ ކުރިއިރު ދެން ވަރަށް ތަފާތު ގޭމްތައް ކުޅުނު އެހެންނު؟ އާދެ. ދެން އަޅުގަނޑުމެން ދެ ދުވަހެއްގަ މި ފާހަގަކުރީ ދިވެހި ބަހާ ބެހޭ ދުވަސް. 14 އޭޕްރީލަކީ އެ ދުވަސް. ދެން 15 އޭޕްރީލްގަ އަޅުގަނޑުމެން ހަމަ ހަރަކާތްތަކެއް ސްޓޫޑިއޯ ތެރޭގަ ކުރިޔަށް ގެންދިޔަ. ދެން މިއަދުވެސް ހަމަ އެ ސިލްސިލާއިން އިތުރު ބޮޅެއް އިތުރު ކޮށްލަން މިއުޅެނީ. މިއަދު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން މިއުޅެނީ ކުޑަކުދިންނަށް ވަރަށް ޚާއްޞަ ގޭމަކާ ގުޅުންހުރި ވާހަކަ. ކުޑަކުދިންނަށް ދިވެހި އަކުރު ދަސްކޮށްދޭ ށަވިޔަނި ގޭމް އެޕްލިކޭޝަންގެ ވާހަކަ ދެން އަޅުގަނޑުމެން ދައްކާނީ. މިކަމާ ގުޅޭގޮތުން މައުލޫމާތު ދެއްވާނީ ފައުންޑަ އޮފް ށަވިޔަނި ގޭމްސުން ފާތިމަތު އިބްރާހިމް ފާތު. ފާތު، ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާ އިނގޭތޯ. ކިހިނެއްތޯ؟ ރަނގަޅު. ކިހިނެއްތޯ؟ އަޅުގަނޑު ވެސް އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅު. ފާތު، އެންމެ ފުރަތަމަ އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ދެން ޓެބު ނުކުޅޭ ކުޑަކުއްޖަކު ނޫޅޭނެ. ކޮންމެ ސިފައެއްގަ ކޮންމެ ސުމޭކް ވަސީލަތެއް ބޭނުންކުރާ ކުއްޖެއް އަޅުމެންނަށް ގޭތެރޭން ވެސް މި ފެންނަނީ. ދެން ށަވިޔަނި އެޕްލިކޭޝަން، ގޭމްސް އެޕްލިކޭޝަން މި ކޮބާތޯ އަސްލު މި ހިޔާލު އައީ ކިހިނެއްތޯ؟ ހިޔާލު އައީ ތަންކޮޅެއް ކުރިން. އަނެއް ކޮވިޑް އިރުގަ ދެން މިހެން ތަންތަނަކަށް ނުއެއް ދެވޭ އިރެއްގަ ދެން ގިނަ ކުދިން މި ތިބެނީ ގޭގަ ދޯ. ތިބޭއިރު ކިޔަވަން ނޫނީ އެއްޗެއް ދަސްކުރަން ބޭނުންވާއިރު މި އެބަހުރި އިނގިރޭސި ނޫނީ އިނގިރޭސި ބަސް ދަސްކޮށްދޭ ގޭމު، މި ހިސާބު ބަސް ދަސްކޮށްދޭ، މި އަކުރުތައް ދަސްކޮށްދޭ ގޭމާ މި އެއްޗެއްސެއް އެބަހުރި. އެކަމަކު ނުހުރޭ ދިވެހި އެކަހަލަ ގޭމެއް. ދެން އަޅުގަނޑުވެސް ފާހަގަކުރެވުނީ އަޅުގަނޑުގެ ދަރިފުޅު އޭރު މި އެއްޗިސް ދަސްކުރޭ ވަރަށް. އެއްޗިސް ބަލައިގެން ދޯ ކަލާސްއާ ނަމްބަރސްއާ މި ހުރިހާ އެއްޗެއް ދަސްކުރޭ. އެކަމަކު ދެން ތެރެ އެ ވެއްޖެ ދިވެހި އެއްޗެއް އިންތޯ ބަލާލަން ދޯ. އިންއިރު އޭރު ދިވެހި އެޕެއް އެގޮތަކަށް ދިވެހި ބަހުގެ އަކުރުތައް ދަސްކޮށްދޭ އެޕެއް ނީނދޭ. ދެން ހިތަށް އެރީ މީގެ އެޕެކޭ ހަދާނީ ދޯ. ދެން އެއަށްފަހު ހަމަ ވަރަށް ގިނަ ރިސާޗްތައް ކޮށް މިހާރު މީނީ ލައިވް ކުރެވިފަ އެޕް އަސްލު މިހާރު. ދެން ހަމަ މި ހިތަށް އަރަނީ މި ނަން ށަވިޔަނި ގޭމްސް މި ކިހިނެއް ހާ؟ ށަވިޔަނީގަ މި ވަރަށް ބައިވަރު އަކުރުތައް އެބަހުރި. މި ށަވިޔަނި މީ ކިހިނެއް ހާއްސަވީ؟ ށަވިޔަނިއަކީ ހާ ށަވިޔަނީގެ ވަރަށް ތަފާތު އަކުރެއް ދޯ. މުނި އެންމެ ޔުނިކް އެއް އަކުރޭ ބުންޏަސް މެން ރަނގަޅުވާނެ. އޭގެން ފެށޭ އިތުރު ބަހެއް އޮންނާނީ ކިޔެން ނަން ދޯ. އޭގެން ފެށޭ އެންމެ ލަވައެއް މި އޮންނަނީ ޝޭގަ މަވާ ގުރުބާން. އެހެންވީމަ ވަރަށް ތަފާތު އަކުރެއް. އެހެންވީމަ އަޅުގަނޑު ވީހާވެސް ޔުނިކް ނަމެއް ކިޔާލަން. އެހެންވީމަ ޑިސްކަސް ކޮށްލާފަ އެހެން ށަވިޔަނި މި އެންމެ ޔުނިކް ނަމަކަށް ފެނުނީ. އެހެންވީމަ ށަވިޔަނި ގޭމްސް މި ކިޔަނީ. އެހެންވީމަ އެންމެ ޔުނިކް ނުވަތަ އެންމެ ލާސާނީ އަކުރަކީ ށަވިޔަނި ކަމަށް ބަލާފަ ތި ނިންމެވި ވަރަށް ބޮޑު ނިންމެވުމެއް ތި ނިންމެވި. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާތޯ އޭ މި ގޭމް ބައްޓަން ކުރައްވާފަ އޮތް ގޮތަކީ؟ މީތި އަސްލު ގޭމް ހަމަ އެންމެ ތުއްތު ކުދިން، ފަށާ ކުދިންނުން ފެށިގެން މިހާރު މީނީ ތުއްތު ކުދިންނަށް. އެކަމް ވިޔާ ގޮތް މީތި ކުރިއަށް ދާވަރަކަށް އަދި ދިވެހި ބަހުގެ އެކަ އަޑުތަކާ ލަފްޒުތައް ބޭނުން ކުރާނެ ގޮތާ ނޫނިއްޔާމު މި ސެންޓެންސްތައް ހަދާނީ ކިހިނެއްތޯ ދިވެހި ބަހާ ބެހޭ ގޮތުން ގޭމެއްގެ ގޮތުގަ މީތި ކުރިއަށް ދާނީ. އުމުރު ފުރާތަކީ ކޮބާތޯ؟ މިހާރު މީނީ ހަމަ އެންމެ ތުއްތު ކުދިން 3 އަހަރު ނޫނީ 2 އަހަރުގެ މި އެވަރު ކުދިން ފަށައިގެން 7 އަހަރާ ދޭތެރޭގެ ކުދިންނަށް މިހާރު ގޭމް ކުޅެލެވޭނެ މި ހުރި ގޭމްތައް. އެހެންވީމަ މިހާރު ހުރި ގޭމްތަކުން ހަމައެކަނި ހާ ށަވިޔަނީގެ މި އަކުރުތަކެއް އަކުރުތައް ދަސްވާނެ. ދެން މި އަކުރުތައް ކިހިނެއްކޮން ޕްރޮނައުންސް ކުރާނީ ނޫނީ ކިޔުމުގަ ބޭނުން ކުރަން ޖެހެނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ އެ އެއްޗިސްތައް މީގަ އިންނާނީ ފުރަތަމަ ބައިގަ. ކިހިނެއްތޯ މި އެންމެ ގޭމެއްތޯ މި އިންނަނީ؟ ކިހިނެއްތޯ މި ގޭމްތައް ނޫނީ ބައިވަރު ގޭމް އެބަހުރިތޯ ކިހިނެއްތޯ؟ މީގެ މިހާރު އިންނާނީ ހަ ގޭމެއް. މި ހަ ގޭމްގެ ތެރޭގަ ހުންނާނީ ގުޅުވާ ގޭމު، ކުލަ ޖައްސާ ގޭމު، މި ފޮރުވިފަ ހުރި ގޭމު، މިސާލަކަށް މި ކާޑް ފްލިޕް ކޮށްގެން ނޫނީ ފުރޮޅި މި ކިޔާ ގޮތަށް އެކަހަލަ ގޭމްސްތައް ވެސް ހުންނާނެ. އެހެންވީމަ ހަ ގޭމެއް މިހާރު އެކުލެވިފަ އިންނާނީ މީގެ ތެރޭގަ. ދެން އެކަމް ކުރިއަށް އޮތް ތާގަ ވަރަށް އަވަހަށް އާ ގޭމެއް އެބަ އާދޭ. އެހެންވީމަ ނިއު ގޭމްސް ހަމަ އަންނަމުން ދާނީ މީގެ ތެރޭގަ. އެހެންވީމަ އެއް ގޭމެއް ނޫނޭ މި އެޕްލިކޭޝަން މި ކުޅެވެނީކީ، ހަމަ ހަ ގޭމް ކުޅެވޭ. ދެން ކިހިނެއްތޯ މީގަ އަގެއް ދައްކަން ޖެހޭތޯ، ކިހިނެއްތޯ މީގެ އެވެއިލެބިލިޓީ އާ އެފޯޑަބިލިޓީ؟ މީތި ފުރަތަމަ މި އިންނަނީ އެއް ގޭމް އިންނާނީ ހިލޭ ކުޅެވޭ ގޮތެއް. މަން ހުރިހާ މެނެސް އޭތި ބަލާލާފަ ތަޖުރިބާ ކޮށްލަން ލިބޭނެ އިންނާނެ. ދެން އޭގެ އިތުރަށް އިން އަނެއް ފަސް ގޭމަކީ އަސްލު ގަނެލައިގެން ސަބްސްކްރިޕްޝަން ބޭސްއެއްގަ. ދެން މީތި އިންނާނީ ފަސޭހަ ގޮތަކަށް މަންތްލީ ބޭނުންވަންޏާމުން ސަބްސްކްރައިބް ކޮށްލާފަ ކުޅެލަންވީ. ނޫނީ މުޅި މި އަހަރަށް އެއްކޮށް ގަނެލައިގެން ވެސް މި ގޭމް ކުޅެލެވިދާނެ. ހަމަ ދެ ގޮތެއް އިންނާނެ މީގަ ގަނެގެން ކުޅެވޭ ގޮތަށް. ކިހިނެއްތޯ މީތި ޑައުންލޯޑް ކޮށް ކިހިނެއްތޯ އެކަންކަން މީތި؟ މީތި ޑައުންލޯޑް ކުރެވޭނެ އެޕް ސްޓޯއިންނާ ޕްލޭ ސްޓޯރުން. ހަމަ މިހާރު އެޕް ސްޓޯއިންނާ ޕްލޭ ސްޓޯއިން ށަވިޔަނި ޖަހާލީމަ ހަމަ މި ގޭމް ފެނިގެންދާނެ. ހަމަ ވަރަށް ފަސޭހައިން ޑައުންލޯޑް ކޮށްލެވޭ ގޮތަކަށް މި އިނީ. ދެން ފާތުން ޕޭރެންޓަކަށް ވީމަ ވެސް އެއްކޮށް ދެން އަޅުގަނޑު އިތުރު ސުވާލެއް ކޮށްލަން ބޭނުން. އަޅުގަނޑު ވެސް ދެން ކުޑަކުދިންނާ އެކީ މަސައްކަތް ކުރާތީ މިހާރު ވަރަށް ގިނަ ޕޭރެންޓުން، ވަރަށް ގިނަ މައިންބަފައިންގެ ޝަކުވާއެއް މި ކުދިން މާ ގިނަ ވަގުތު ސްކްރީންގަ ހޭދަކުރޭ. ސްކްރީން ޓައިމް ގިނަވަނީ. ތިމަންމެން ބޭނުންވަނީ ކުދިން ޓަޗް ގްރާސް ކުރާށޭ، ވިނަގަނޑުގަ އަތްލާށޭ، ފޮތް ކިޔާށޭ. އެހެންވީމަ ކިހިނެއްތޯ މި އަނެއްކާވެސް ހަމަ ޓެބަކުން ގޭމް ކުޅެން ކުދިންނަށް މިހާރު މަގެއް ތި ފަހިކޮށްދެވެނީ. އެހެން ނަމަވެސް ތަފާތު ދެއްތޯ؟ ކިހިނެއްތޯ އެއަށް ރައްދު ދެއްވާނެ؟ މިސާލަކަށް އަނެއް މި ޒަމާނުގަ ކިޔެވުން ނޫނީ ކޮންމެ ކަމެއް ކުރާއިރު ޓެކްނޮލޮޖީއާ ކައިރި ކޮންމެސް ވަރަކަށް ވާން އެބަ ޖެހޭތޯ؟ މުޅިން ޓެބްގަ ނޫނީ ހޭދަ ކުރާކަށް ނުޖެހޭ. އެކަމް ޓެބްލެޓް ނޫނީ އެއްޗެއްގަ ސްކްރީން ޓައިމް ހޭދަ ކުރާއިރު އެއްޗަކީ ވަރަށް ރަނގަޅު ގޮތުގަ ހޭދަ ކުރާ ސްކްރީން ޓައިމް އެބަ ވާން ޖެހޭ. އެހެންވީމަ މި އެޕަކީ އެގޮތަށް އިން އެއްޗެއް. ސްކްރީން ޓައިމް ވެސް މިސާލަކަށް ބޭނުންހާ އެއްޗެއް ބެލުން ނޫނިޔާމުން އެ ކުއްޖާގެ އުމުރުފުރަޔާ ނުގުޅޭ ކަހަލަ އެއްޗެއް ނޫން. އެކަހަލަ އެއްވެސް ގޮތަކަށް ނުވާނެ. މީގަ ހުންނާނީ ކުއްޖާގެ އުމުރުފުރަޔާ އަދި އެޑިއުކޭޝަނަލް އެއްޗިސް. އެހެންވީމަ މީ ވަރަށް ރަނގަޅު ގޮތުގަ ސްކްރީން ޓައިމް ބޭނުން ކުރެވޭނެ ގޮތަށް ހަދާފަ އިން އެޕެއް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ވެސް ދެން އެއްޒަމާނެއްގަ ކުޑަ ކުއްޖެއް އަޅުގަނޑަކީ. އެހެންވީމަ ގޭމް ވެސް ކުޅެ އުޅުނީ. ދެން އޭރު ގޭމް ކުޅޭއިރު އެއްކަލަ ރިވޯޑްސް ދެއްތޯ؟ ޕޮއިންޓްސް ލިބުނީމަ އެ ލިބޭ ހިތްހަމަޖެހުން އިނގޭތޯ؟ ކިހިނެއްތޯ މި ގޭމްތަކުގަ އެގޮތަށް އެއްވެސް ރިވޯޑް އެލެމެންޓެއް ނޫނީ ފީޗަރއެއް ހިމެނިފަ ވާނެތޯ؟ ވަރަށް އަވަހަށް އަންނައިރު މިހާރު ފުރަތަމަ އަދި ނެތް ރިވޯޑެއް، ބަޓް އިޓްސް ކަމިން. ހަމަ ވަރަށް ދެން އަންނަ އެއްޗަކާ އެއްކޮށް ރިވޯޑް އެއްޗެއް އިންނާނެ. ހަމަ އޭރުން ތާ ކުދިން ކުޅޭ ހިތްވާނީ. މިހާރު ކާކުތޯ އެންމެ މަތީގަ ސްކޯގަ އުޅެނީ ބަލާލަން ބޭނުންވާނެ. ވާދަވެރިކަން ދެއްތޯ؟ ޔާ، އޭތި އަންނާނެ ހަމަ. ދެން އެ ހަމަ މި ގޭމް ލޯންޗް ކޮށްފަ ހަމަ ލިބުނު ފީޑްބެކެއް ޕޭރެންޓުންގެ ފަރާތުން ވެސް ހަމަ ލިބޭ އެއްޗެއް. އެހެންވީމަ އޭތި އިންކްލޫޑް ކޮށްލާފަ އިންނާނެ ދެން އަންނަ ބައި. އެހެންވީމަ ދެން މި ހިތަށް އަރަނީ ދެން އަންނަ މި ގޭމް ކިހާ ހިސާބަކު ބާއޭ ކުޅެލަން ލިބޭނީ؟ މި މަންތް ތެރޭގަ، މި މަހު ތެރޭގަ އޭތި ހަމަ ލޯންޗް ވެގެން ދާނެ. ދެން ފާތުން ތި ދެއްވީ ވަރަށް ރަނގަޅު ހަދިޔާއެއް. ހަފްތާ ބަންދު ކުރިއަށް މިއޮތީ. ހަމަ ހަފްތާ ބަންދު ތެރޭގަ ހަމަ ފޯނަށް ޑައުންލޯޑް ކުރައްވައިގެން ހަމަ މި ކުދިންނަށް ކުޅުމުގެ ފުރުސަތު ހަމަ ޝަވިޔަނި އެޕްލިކޭޝަން ދެއްތޯ؟ އެހެންވީމަ މި ކޮބާތޯ މި އިތުރަށް ހަމަ މި ގޭމްސްއާ ގުޅޭ ގޮތުން ފާހަގަކޮށްލާނެ ކަންތައްތަކަކީ؟ އަސްލު ލިބުނު ތަރުހީބު ވަރަށް ވަރަށް ރަނގަޅު. އިނގޭތޯ ހީވެސް ނުކުރާހާ ތަރުހީބު ލިބޭ. ދެން އަދި ޕޭރެންޓުން މިހެން ބުނޭ، މި އަޅުގަނޑު ދަރިފުޅު މި ކުރިން ދިވެހި ބަހުގެ އެއްވެސް އެއްޗެއް ނުވެސް އިނގޭ، މިހެން ނޭނގޭތީވެ ދެން މި ކަހަލަ ގޮތަކަށް ވިޔަސް އެކުދިންނަށް އެއްޗެއް އިނގެންޏާ އެހެންމަ މި ވަރަށް އުފާވޭ އެހެން ޕޭރެންޓުން ކޮމެންޓް ކޮށްލާ، މެސެޖް ކޮށްލާ ބުނެލާތީވެ. ސޯ ތި ގޭމް ވަރަށް ރަނގަޅޭ. އަދި ދެން ކޮންއިރަކުންހޭ ތީގެ އިތުރު ބައެއް އަންނާނީ ދޯ؟ އެގޮތަށް ބުނާތީ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. އެހެންމަ އިޓްސް އަ ވެރީ ގުޑް ފީޑްބެކް އަހަރުމެން މި ދިވެހިންނަށް ލިބިފަ އަދި އަހަރުމެންގެ ގޭމް އެހެން މީހުން ބޭނުން ކުރޭ. މިހާރު ހަމައެކަނި ދިވެހިރާއްޖެ ނޫން، ހަމަ އެހެން ގައުމުތަކުގެ މީހުން ވެސް ޑައުންލޯޑް ކޮށްގެން އެބަ ބޭނުން ކުރޭ. އެހެންމަ އެމީހުން ވެސް މީތި ދަސްކުރުމުގެ ފުރުސަތެއް މިހާރު މިއޮތީ. ދެން މި އަޅުމެންނަށް ވީޑިއޯތަކުން ފެންނަ ގޮތުގަ ހަމަ ވަރަށް މި ކަލަފުލް އެއްޗެއްގެ ގޮތުގަ ކުދިން އެއަށް ޝައުގުވެރިކަން ދަމާގަންނަ ކަހަލަ ގޮތަކަށް މި ބައްޓަން ކުރެވިފަ މިއޮތީ. ދެން ހާއްސަ ގޮތެއްގަ މި ގޭމް ފަރުމާކޮށްފަ އިންއިރު ކުދިންނާ ގުޅޭ ކަހަލަ ގޮތަކަށް މި ފެނިގެންދަނީ. ހަމަ ކުރިއަށް ހުރި ގޭމްތަކުގަ ހަމަ މިކަން ފެންނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ދެން ހާއްސަ ގޮތެއްގަ މި އާއްމު ގޮތެއްގަ މިހާރު ގިނަ ކުދިން ސްކްރީން ޓައިމްގަ މި ކޮންމެސް ކަހަލަ ވީޑިއޯއެއް ބަލާލާ، ކޮންމެސް ކަހަލަ ކާޓޫނެއް ކަހަލަ އެއްޗެއް ކަންނޭނގެ ގިނަ ފަހަރަށް މި ބޭނުން ކުރަނީ. އޭގެ ބަދަލުގަ އެ ކުދިންނަށް ވެސް ފައިދާ ހުރި އެއްޗެއް މި ގޭމަކީ. އެހެން ކޮންމެސް އެއްޗެއް އޭގެން ކަހަލަ ދަސްވާ އެއްޗެއް މި ގޭމަކީ. މި މައިންބަފައިންނަށް އެއްވެސް ނަސޭހަތުގެ ބަހެއް އެބައޮތްތޯ މި ކުދިންގެ ސްކްރީން ޓައިމް އަދި އެހެން ދިރިއުޅުމުގެ ކަންތައްތަކާ މި ވަޒަން ހަމަ ގޮތެއްގަ ގެންގުޅެވޭނެ ގޮތެއް؟ އަޅުގަނޑު ވެސް އޭޒް އަ ޕޭރެންޓް ހަމަ ނުދެން ހުރިހާ ގަޑިއެއްގަ ސްކްރީން ޓައިމެއް. ދެން އެ ބަހާލެވިގެން ކުރަން ޖެހޭ ކަންތައްތައް ދޯ. އެހެން ވެއްޖާ އެ ކުރާ އިރު ރަނގަޅު ގޮތުގަ އޭތި ބޭނުން ކުރާށޭ ދޯ. ކޮންމެސް ކަހަލަ އެޑިއުކޭޝަނަލް ކަންކަން. މިހާރު ސްކޫލްތަކުގަ ވެސް ހުރޭ އެގޮތަށް ހަމަ މި ޓީވީ ތްރޫކޮށް ކިޔަވަދޭ ނޫނީ ގޭމު ކުޅެގެން ކިޔަވަދޭ ކަންތައްތައް. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ގޭތެރޭގަވެސް އެގޮތަށް ބަހާލެވިގެން އެކަން ކުރާށޭ. އޭރުން ހަމަ އެންމެ ރަނގަޅުވާނެ ކަންތައްތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފާތުން.